މިހާރު އެޑަމް މިރޭ ދެން ކިޔާދޭނީ މިހާރު އަހަރުމެން މި އައިޓަމްއާ ކެޓަގަރީއާ ކްރިއޭޓް ކޮށްފަ. ދެން އިތުރަށް އަހަރެމެން ކްރިއޭޓް ކުރާނެ ޝޮޕް އިނގޭ. އެހެން ޝޮޕް ކްރިއޭޓް ކުރަންޏާ ކުރަންޖެހޭ ކަމަކީ ފުރަތަމަ އަހަރެމެން މި ޖެހެނީ ކްރިއޭޓް ކުރަން ޑޭޓާބޭސް ޓޭބަލް ދޯ. އެހެން އަހަރެމެން އޭތި ކްރިއޭޓް ކޮށްލާނަން. PHP artisan make migration create shops table with model. އިނގޭ އެމް އެއް ޖެހި މޮޑެލް އާއެކު ހަދާނެ އިނގޭ. އަހަ. މޮޑެލް ވިތް، މި، ސޮރީ، އިނގޭ ކްރިއޭޓް އެގޮތަކަށް ނޫން. މޭކް މޮޑެލް މިތަން ޝޯޓްކަޓް އިނގޭ. މޭކް މޮޑެލް ޝޮޕް އެމް އާއެކު. އޭރު މައިގްރޭޝަން އާއެކު ހެދުނީ ދޯ. ސޯ، އަހަރެމެން ފުރަތަމަ މައިގްރޭޝަން އަޕްޑޭޓް ކޮށްލާނީ. މީގަ އަހަރެމެން ލާނީ، އަހަރެމެން މީތީގަ ލާނީ ކޮލަމްސްތައް. ޓޭބަލް، ސްޓްރިންގް، ނޭމް، ކޮންޓެކްޓް ނަމްބަރ އިނގޭ. ދޭތި އަހަރެމެން ލާނީ ދޯ. So we created migration, which is blueprint of database, I mean database table, PHP artisans migrate. އޭރުން އަހަރުންނަށް ޑޭޓާބޭސް މިހާރު، ޑޭޓާބޭސްގަ ބޭސިކަލީ ޓޭބަލް ޑޭޓާބޭސްގަ ކްރިއޭޓް ކުރެވުނީ. ދެން އަހަރެމެން ކްރިއޭޓް ކުރަމާ ކޮންޓްރޯލަރ. PHP artisans make controller, controller. ދެން ކުރާނީ އަހަރެމެން ހަދާނީ ޝޮޕް ކޮންޓްރޯލަރ ރިސޯސް. ރިސޯސް ކޮންޓްރޯލަރ އިނގޭ. ރިސޯސް ކޮންޓްރޯލަރ ކްރިއޭޓް ކޮށްފަ ދެން ކުރާނެ ކަމަކީ އަހަރެމެން ހަދާނީ ރިސޯސް ތެރޭގަ އެ އެއްޗަށް ބޭނުންވާ ވިއު. So we will create new folder. Basically ޝޮޕްސްގެ އެއްޗިހި. ދެން ޝޮޕްސްގެ އަހަރެމެން ދެން ހަދާނީ ޝޮޕްސްގެ އިންޑެކްސް. Index blade.php. ހަދާފަ އަހަރެމެން ކުރީގެ ހެދިހެން ކެޓަގަރީގެ އިންޑެކްސް ކޮޕީ ކޮށްލާފަ ގެނެސް we will change. އިނގޭ. ސޯ، މިތަނުގަ އަހަރެމެން ޗޭންޖް ކުރަން ޖެހޭ ކޮންޗެއް؟ ޝޮޕް ކްރިއޭޓް. ޝޮޕްސް ކްރިއޭޓަށް އަހަރެމެން އެތި ހޯދެންނާނެ. ދެން މީތީގަ އަހަރެމެން އިންނާނީ ނޭމްއާ ކޮންޓެކްޓާ، because we create only two columns in there. ދެން މިތަނުން ވެސް އަހަރެމެން ޗޭންޖް ކޮށްލާނީ ނޭމްއާ ކޮންޓެކްޓާ. މިތަނުގަ އަހަރެމެން ޗޭންޖް ކުރާނެ ކޮންޗެއް؟ އަހަރެމެން މިތަނަށް ޝޮޕްސް ޕާސް ކުރާނެ ދޯ. އެހެން ޝޮޕްސް ޕާސް ކޮށްފަ. ޝޮޕް މިތާ ލާނެ. ދެން ޝޮޕް އައިޑީ، ޝޮޕް ނޭމް. So we don't need this one. މިތަނަށް ވެސް އަހަރެމެން ބަދަލުކުރާނީ ޝޮޕްސްއަށް. އަހަރެމެން މި ވިއު މި ކުރާ ކަންތައް ދޯ. ދެން މިތަން ވެސް ބަދަލުކުރާނީ ޝޮޕްސްއަށް. ޝޮޕްސް. ސޯ، އަހަރެމެންގެ އިންޑެކްސް ވިއު މިހާރު މި ނިމުނީ އިނގޭ. ދެން އަހަރެމެން ހިނގާ ދަމާ އިންޑެކްސް ވިއު. ތަނަށް ގޮއްސަ ނޮޓް ފައުންޑް އިނގޭ. އެކީ އަހަރެމެން ރައުޓް ނުލާތީ އިނގޭ. އަހަރެމެން ރައުޓެއް ނުލަމެއްނު އަދި. އެހެން ދެން ޖެހެނީ ވެބް ރައުޓަށް ގޮއްސަ މީތި އިން ގޮތަށް މިތަނަށް ޕޭސްޓް ކޮށްލާފަ، ޝޮޕްސް ޖަހާފަ މިތާ ޝޮޕް ކޮންޓްރޯލާ މިހެން ހަދާ. ދެން މަތީގަ ޖެހޭނެ އެއްކެއް ކޮންޓްރޯލާ ބޭނުން ކުރަން. ޝޮޕް ކޮންޓްރޯލާ ދެން ބަލަމާ ފެނޭތޯ. ޓަޑާ. We didn't see anything. އެހީ އަހަރެމެން މިހާރު ނުފެންނަ ސަބަބަކީ އަހަރެމެން ކޮންޓްރޯލާގަ އަހަރެމެން ޖެހޭނެ ޑިފައިން ކުރަން. ބުނަން އަހަރެމެންނަށް އެއްކަލަ އިންޑެކްސް ވިއު ދައްކާދޭށޭ. އަހަރެމެން ހެދީ ހަމައެކަނި ވިއު ދޯ. މިތަނުގަ އަހަރެމެން ކުރާނަމަކީ އައިޓަމް ކޮންޓްރޯލާ އަނެއްކާވެސް، އައިޓަމް ކޮންޓްރޯލާ އަހަރެމެން އަނެއްކާވެސް ނަގާނެ އިންޑެކްސް. މިހެން ގޮތަށް ކޮޕީ ކޮށްލާ މިތަނަށް ޕޭސްޓް ކޮށްލާނެ އިނގޭ. ޝޮޕަށް ޕޭސްޓް ކޮށްލާ ފުރަތަމަ އަހަރެމެން މިކުރާ ހަމަކީ ޝޮޕް ކޮންޓްރޯލާ ކުއަރީ ސްޓާޓް ކުރަން. ސްޓާޓް ކޮށްފަ އަހަރެމެން ސަރޗަށް އެއްޗެއް ފޮނުވޭތޯ. ފޮނުވާފިޔާ we'll get the search value and shop ނޭމުން އަހަރެމެން ސަރޗް ކުރާނެ. ދެން އަހަރެމެން އޭތި ކުރާ ކަމަކީ ހުރިހާ ޝޮޕެއް އޯޑާ ބައިކޮށް އަހަރެމެން މިތަނަށް ދައްކާލާނެ. ދެން މިކުރާ ކަމަކީ އަހަރެމެން އެއާ އެއްކޮށް ޝޮޕްސްގެ އިންޑެކްސް ލޯޑު ކޮށްލަނީ. އެހެންވީމަ އަހަރެމެން މިތަނަށް ކިޔާނީ ޝޮޕްސް. މިތަނަށް ވެސް ކިޔާނީ ޝޮޕްސް. ސޯ މިހާރު މިތަނުން މިކުރާ ފުރަތަމަ ޝޮޕްގެ ކުއަރީ ސްޓާޓް ކުރަނީ. ދެން އަހަރެމެން ސަރޗަށް އެއްޗެއް ފޮނުވައިފިއްޔާ، އެ ސަރޗް ވެލިއު މި ވެރިއޭބަލްގަ ސްޓޯ ކޮށްފަ، އަހަރެމެން ސްޓާޓް ކުރި ކުއަރީ ކޮންޓިނިއު ކުރަނީ ވެއާ ނޭމް ލައިކް ސަރޗް ވެލިއު. އެހެން ނޫނީ ޝޮޕް ހުރިހާ އެއްޗެއް ލޯޑު ކޮށްލަނީ ދޯ. ސޯ ބަލަމާ. އެރާ ރިކުއެސްޓް. އެހެންވެ އިންޑެކްސްގަ އިންނަން ޖެހޭނެ މި ރިކުއެސްޓް އޭތި އިނގޭ. ބިކޯޒް މީތި ރިކުއެސްޓް. ސީ، އަހަރެމެންގެ ޝޮޕެއް ނެތެއްނު. ދެން އަހަރެމެން ކުރާނެ ކަމަކީ، މިހާރު އިންޑެކްސް ހެދުނީ، އިންޑެކްސް ބައި ހެދުނީ ދޯ. ދެން އަހަރުން ދާނީ އޭގަ ކްރިއޭޓަށް. ޝޮޕްސްގެ ސްޓޯއަށް ދޯ. އެހެން ސްޓޯ ފަންކްޝަން އަހަރެމެން ކޮންޓްރޯލަށް ނަގާނެ. އަހަރެމެން ނަގާނީ ކެޓަގަރީގެ ސްޓޯ. ކެޓަގަރީގެ ކްރިއޭޓް ފުރަތަމަ ދޯ. ސޯ، އަހަރެމެން ޝޮޕް ކޮންޓްރޯލާގަ ކްރިއޭޓް ފަންކްޝަން ލޯޑު ކުރާނެ ކޯންޗެއް؟ ޝޮޕްގެ ކްރިއޭޓް ފޯމް. އަހަރުމެން އަދި ނަހަދަމެއްނު، ދެން ހިނގާ އަހަރުމެން ހަދަމާ. ޝޮޕްގަ މިތަނަށް ގޮސް create.blade.php ހަދާފަ އަހަރުމެން ކެޓަގަރީގެ ކްރިއޭޓް އެތަން ނަގާނެ. ނަގާފަ ޝޮޕްގަ ކްރިއޭޓަށް ލާފަ ބަލާނެ. އަހަރުމެން މީތި ކުރާނެ ކިހިނެއް؟ ޝޮޕްގެ ސްޓޯއަށް އަހަރުމެން ޕޯސްޓް ކޮށްލީމަ ދާނެ. So we'll remove validation here and ޝޮޕްގެ ނޭމް، ޝޮޕްގެ ކޮންޓެކްޓް. މިތާ އިންނަ އަހަރުމެންގެ ދެ ފީލްޑް. ސޯ ރެސްޓް އޮފް ދަ ހުރިހާ ފީލްޑެއް އަހަރުމެން ޑިލީޓް ކޮށްލާނެ. މި ޝޮޕް ކްރިއޭޓް އެ ކްރިއޭޓް ވި ދޯ. ދެން ހިނގާ ވޯކް ކުރޭތޯ ބަލަމާ. ޔެސް، ޝޮޕް ކްރިއޭޓް ނޮޓް ފައުންޑް އިނގޭ. އެއީ އަހަރުމެން މިތަނުގަ އެ ބަޓަންގަ އަހަރުމެން ޝޮޕްގެ އިންޑެކްސް ކޮބާ؟ ޝޮޕްގެ އިންޑެކްސްގަ އަހަރުމެން މިތާ މީނދި، މިތަނުގަ ޝޮޕްސް. This seems good. ކޮބާ މި ޝޮޕްގެ ކްރިއޭޓް ނޮޓް ފައުންޑް އެރަރ އިނގޭ. Did you mean shops create? އޯކޭ. އެހެންވީމަ މިތަނުން ބަލަމާ އަހަރުމެން އެ ކްރިއޭޓް، ޝޮޕްސްގެ ކްރިއޭޓް ވިއު ނުފެނުނު. މި ވިއު ނުފެނުނު އިނގޭ. ޝޮޕްސް ކްރިއޭޓް ނުފެނުނު. އަހަރުމެން މިތަނުން އެ ލޯޑު ކުރަން އުޅޭ ވިއު މުޅިން ނުބައި އިނގޭ. މިތަނުން އަހަރުމެން ލޯޑު ކުރަން އުޅޭ ވިއު މިތާ އިންނަން ޖެހޭނެ ޝޮޕްސް. އެއީ އަހަރުމެން ފޯލްޑާ ޝޮޕްސް ކިޔަނީ ކްރިއޭޓް ކިޔާ ބްލޭޑެއް މީދި މިތާ ތެރޭގަ. ސޯ އަހަރުމެން މިހާރު މަތި މީތި ލޯޑު ހެދޯ. އެކަމަ އަހަރުމެން އަދި ސްޓޯ ފަންކްޝަން އެއްޗެއް ނުދޭ. މިތަނަށް ކްލިކް ކޮށްލީމަ ސްޓޯއަށް ދާން ޖެހޭނެ. އެހެންވީމަ ދެން ދާނީ ސްޓޯއަށް. ސްޓޯއަށް ދާއިރު އަހަރުމެން ކީއް ކުރާނީ؟ އަހަރުމެން މިހާރު މިދަސް ކުރާނީ އެކެތި ބަލައިގެން އަނެކެތި ރެޕްލިކޭޓް ކުރަން ދޯ. އެހެން ސްޓޯ ފަންކްޝަނަށް ގޮސް މީތި ހަމަ އިން ގޮތަށް ކޮޕީ ކޮށްލާފަ، ކޮޕީ ކޮށްލާފަ ގެންނާނީ ޝޮޕްގެ މިތަނަށް އިނގޭ. މިތާ އަހަރުމެން ޝޮޕް ހަދާފަ، މިތަން ވެސް ޝޮޕެއް ހަދާފަ، މިތާ ވެސް އަހަރުމެން ޝޮޕްސްގެ އިންޑެކްސް ލޯޑު ކުރާނެ. ދެން އަހަރުމެން ޖެހޭނެ ޝޮޕްގެ މޮޑެލްގެ އެއްކަލަ ފިލަބަލްސް ލާން. ސޯ އަހަރުމެން މީތި ކޮޕީ ކޮށްލާނީ ކެޓަގަރީގައި ފިލަބަލްސް ޓު ޝޮޕް އެންޑް އަހަރުމެން ޑޭޓާބޭސް ޓޭބަލްގެ އިން ގޮތަށް މިތަން ވެސް ސެޓު ކޮށްލާނީ ވިއާ މާސް އެސައިނިން އެތާގަ. އެހެންވީމަ ހިނގާ ވޯކް ކުރޭތޯ ބަލަމާ. ޔާ، ކްރިއޭޓް ވި ދޯ. ދެން ބަލަމާ އޭތި، ސޮރީ، ނުބައި އެއްޗެކޭ މި ހުޅުވަނީ. ދެން ޝޮޕްގެ އިންޑެކްސްގަ މި އިންނަނީ ކޮބާ ޝޮޕްސްގެ ކްރިއޭޓް ދޯ. މީތި އަހަރުމެން ބަދަލުކޮށްލާނީ ސޭވް އޭސް ޓު އެޑިޓަރ. އެޑިޓަރ ބަދަލުކޮށްފި އަހަރުމެން ކުރަންޖެހޭ ކަމަކީ މިތަން އަބަދުވެސް ޖެހޭނީ އަޕްޑޭޓަށް. އެޑިޓް ފޯމުން އަހަރުމެން ޕްރެސް ކޮށްލީމަ ދާންޖެހޭނީ އަޕްޑޭޓް ފަންކްޝަނަށް. ބިކޯޒް އެޑިޓް ކުރަން އަހަރުމެން ހުޅުވާ ފޯމް ކުރާނީ އަޕްޑޭޓް ދޯ ޑޭޓާބޭސްގަ. ސޯ މެތަޑަކަށް އަހަރުން ލާނީ މިތަނުން ޕުޓް ލާފަ އަހަރުމެން މި ކޮންމެ އެއްޗަކަށް މިހާރު އެޑިޓުގަ އަހަރުމެން ޖެހޭނެ ވެލިއު ސެޓު ކުރަން. ސޯ ވެލިއު އީކުއަލް، ކޮބާ އަހަރުން ވެލިއުއަކީ؟ ޝޮޕްގެ ނޭމް އިނގޭ. ޝޮޕްގެ ކޮންޓެކްޓް އިނގޭ. މިހާރު ވެލިއު އަހަރުމެންގެ މިތާ ޖަހާ އަޕްޑޭޓް. އަހަރު މިހާރު މި ފޯމް މިހާރު މި ނިމުނީ. ދެން އަހަރުމެން ކުރަންޖެހޭނެ ކަމަކީ އަހަރުމެންގެ މި ކްލިކް ކޮށްލީމަ ދޭތޯ ބަލަންޖެހޭ. ޝޮޕްގެ އެޑިޓް ދޯ. އަހަރުމެން އެ ވާގޮތަކީ އަހަރުމެން ޝޮޕްގެ އެޑިޓުގަ މި ކޮންޓްރޯލާގަ އަހަރުމެން ނުވެން ހަދާ ކެޓަގަރީ ކޮންޓްރޯލާގަ އެޑިޓް ފަންކްޝަން އިން ގޮތަކަށް. ކޮބާ އޭތި؟ އަހަރުމެން ކެޓަގަރީއެއް ނަގާފަ އަހަރުމެން ކެޓަގަރީގެ އެޑިޓް ޝޯ ކުރަނީ. އެގޮތަށް އަހަރުމެން ޝޮޕްގަ ވެސް އެޑިޓް ފަންކްޝަން ގޮއްސަ އަހަރުމެން ޖެހޭނީ ކިހިނެއް ހަދަން؟ ޝޮޕްއަށް ޗޭންޖް ކޮށްފަ މިތާ އަހަރުން ޖެހޭނެ ޝޮޕް ޖަހަން، ބިކޯޒް އަހަރުން ވިއުގަ ހުންނާނެ ޝޮޕް މިހެން ޕާސް ކޮށްފަ. މިތާ އަހަރުމެން ޝޮޕް ނަގާފަ ޝޮޕްގެ އެޑިޓް ފަންކްޝަން މި ފާނެ ދޯ. ދެން އަހަރުމެން ޑިލީޓް ވެސް މިހާރު ހަދާ، ޑިލީޓް އިންނާނެ. ޑިލީޓް އިން ގޮތަށް ލާފަ އަހަރުމެން ވެސް ޗޭންޖް ކުރާނެ ޝޮޕަށް. ދެން މިތަން ވެސް ބަދަލު ކުރާނެ ޝޮޕަށް. And here also shop. ސޯ އަހަރުމެންގެ އެއްކޮޅުން ފެންނަ މިހާރު އިންޑެކްސް ފަންކްޝަނުން މި ވާގޮތަކީ އަހަރުމެން ފުރަތަމަ ކުއަރީ ސްޓާޓް ކުރަނީ. ސްޓާޓް ކޮށްފަ އަހަރުމެން އެއްކަލަ ވާގޮތަކީ ކުއަރީ ތެރެއިން އަހަރުމެން އިފް ކުއަރީގަ އަހަރުމެން ސާޗެއް ޕާސް ކޮށް އިނދެއްޖެއްޔާ، ރިކުއެސްޓުން މި ރިކުއެސްޓް ތެރެއިން ސާޗެއް އަހަރުމެން ޕާސް ކޮށްފިއްޔާ، އަހަރުން ޖެހޭނެ އޭތި ބަލާފަ އެ ޝޮޕްގެ ނޭމްގަ، ނޭމާ އޭތި ލައިކް ވަންޏާ އަހަރުމެން އެގޮތަށް ފިލްޓާ ކުރަން، އެގޮތަށް ކުއަރީ ކުރަން. އެހެންނޫނީ މި ސާޗެއް ނޫން ނާންނަންޏާ އަހަރުމެން ހަމަ ސިމްޕްލީ މި ކުއަރީ މިތަނުން އޯޑާ ބައި ކޮންޓިނިއު ކޮށްފަ ޕޭޖިނޭޓް ކޮށްފަ އެސައިން ކުރަނީ ޝޮޕަށް. އެސައިން ކޮށްފަ މި ޕާސް ކުރަނީ ޝޮޕްގެ އިންޑެކްސަށް. ޝޮޕްގެ އިންޑެކްސަށް ޕާސް ކުރީމަ ވާގޮތަކީ އަހަރުމެންނަށް މި ލިސްޓް، މިތަނަށް އައިސް އަހަރުމެންނަށް މި ލިސްޓް ކުރަނީ އެއްކަލަ ޝޮޕްސްތައް ދޯ، އަހަރުމެން ކުއަރީ ކޮށްފަ އިންނަ ޝޮޕްސްތައް ލިސްޓް ކުރަނީ. އެޓް ދަ ސޭމް ޓައިމް އަހަރުމެން އެތާ އެބަލަން ބަޓަންތަކެއް، އެޑިޓް ބަޓަން. ފުރަތަމަ ބަޓަނަށް ޝޮޕްސް އެޑިޓަށް ކްލިކް ކޮށްލީމަ މިދަނީ މި ކޮންޓްރޯލާގެ އެޑިޓް ރައުޓަށް ގޮސް އެތަނުން މިތަނުން އަހަރުމެން ޕާސް ކުރާ އައިޑީ، ރައުޓުގެ އެޑިޓު މިތަނުން ޕާސް ކުރާ އައިޑީ ގޮސް ލިބޭނީ ޝޮޕް ކޮންޓްރޯލާގެ މިތަނަށް. ލިބުނީ މީތިން އަހަރުމެން އަނެއްކާ ޑޭޓާބޭސުން އެ ޝޮޕް ނަގާފަ މި ފޮނުވަނީ އަހަރުމެންގެ އެޑިޓް ފޯމަށް. މި ފޯމަށް ފޮނުވަނީ. ފޯމަށް ފޮނުވި، ފޯމަށް އަހަރުމެން ފޮނުވި ޑޭޓާބޭސުން ނެގި އެޑިޓުގެ ޝޮޕުގެ ކޮންމެ ކޮލަމެއް ވަކިން އޭގަ އިންނަ އިންޕުޓް ފީލްޑަކަށް މިއޮތް ސެޓު ކުރަނީ ވެލިއު. ސެޓުކޮށް ނިންމާފަ އަހަރުމެން އަޕްޑޭޓް ކޮށްލީމަ މީގެ އެކްޝަންއަކަށް މިވަނީ ޝޮޕްގެ އަޕްޑޭޓަށް ކޯލް ކުރާހެރި. ޝޮޕްގެ އަޕްޑޭޓް ފަންކްޝަނަށް އަހަރުމެން ދިޔާ މި އިންނަނީ ކޮބާ؟ އަދި ނުހަދާ މެދޯ. ސޯ އަހަރުމެން އަޕްޑޭޓް ފަންކްޝަން ހަދާނެ. މީތި އިން ގޮތަށް ނަގާފަ އަޕްޑޭޓް ފަންކްޝަނަށް ކޯލް ކުރީމަ ވެސް ދާނެ ހަމަ އައިޑީއެއް ޕާސް ކުރާނެ އިނގޭ. އެ އައިޑީ ޕާސް ކޮށްފަ މި ވާގޮތަކީ މިތަނު ފައިންޑް މި ކުރަނީ އަހަރުމެންގެ ޝޮޕް. މިހާރު ޝޮޕް މީތި ފެނި ފެނި ދެން އަހަރުމެން ޖެހޭނެ މިއްޗަށް ފިލް ކުރަން. އެއީ އަހަރުމެންގެ އަލަށް އަހަރުމެން ފޯމުން ފޮނުވި ޑޭޓާތައް ހުރިހާ ޑޭޓާއެއް ފޯމްގަ ހުރި އިނގޭ. ހުރިހާ އެއްޗެއް ފިލްކޮށް ނިންމާފަ އަހަރުމެން މި ކުރާ ކަމަކީ އޭތި މި ސޭވް ކޮށްލަނީ. އޭރުން ޑޭޓާބޭސްގެ އަޕްޑޭޓް ވާނެ އަހަރުމެން. ދެން އަނެއްކާ ޝޮޕްގެ އެއްޗާ ރިޑައިރެކްޓް ކުރަނީ އަހަރުމެން. މީގަ ވެސް މިއޮތީ ހަދާފަ. އެހެންގެ. އެހެން ބަލަމާ. އެހެން ވޯކް ކުރޭތޯ. ޝޮޕްސް އެޑިޓް ނުފެނުން ދޯ. އަހަރުމެން އެޑިޓް ކިޔާ ކޮންޓްރޯލާގަ އިނގޭ. އެޑިޓް ކޮންޓްރޯލާގަ އަހަރުމެން އިންނަނީ ނުބައިކޮން ޖަހާފަ މީތި. ފޯލްޑާ ނޭމް، އަހަރުމެންގެ ފައިލް ނޭމް. އަހަ. ޝޮޕް އަޕްޑޭޓްސް މިސިން، އަހަރުމެން އަޕްޑޭޓް އެއްޗަށް ކްލިކް ކޮށްލާއިރު އިނގޭ. މިހާރު ޝޮޕް ފޯމަށް އަހަރުމެން ދިޔާމަ އެތަނުން އަޕްޑޭޓަށް ކްލިކް ކޮށްލާނެ ކަމަށް. ޝޮޕްގެ އެޑިޓަށް ދިޔާމަ އަޕްޑޭޓަށް ކުރާއިރު އަހަރު މިތަނުން ޕާސް ކުރަން ޖެހޭނެ. އަހަރުމެން މިތަނުން އަޕްޑޭޓް ކުރަން ބޭނުންވާ އެތީގެ އައިޑީ. އޭރުން އަހަރުމެންގެ ލާރަވެލް ކޮންޓްރޯލަރ އެނގޭނެ ކޯންޗެއްކަން އަޕްޑޭޓް ކުރާނެ. ސޯ އަޕްޑޭޓް ފަންކްޝަނަށް މީދި ވާގޮތަކީ މިތަނަށް ވެސް މީނަ އައިޑީ އައިސް މިކޮޅުން އަހަރުމެން މި ޕާސް ކުރަނީ މިތަނުން މި ފޮނުވަނީ ޝޮޕް އަޕްޑޭޓް ކުރާށޭ. ޝޮޕްގެ މިވެނި އައިޑީއެއް ޕާސް ކުރީ. މިތަނުން ގޮސް މި ފަންކްޝަނުން އަހަރުމެން އެއްކަލަ އައިޑީ ނަގާފަ މި ހޯދަނީ އަހަރުމެން އެ ޝޮޕް. ހޯދާފަ އެއަށް ފިލް ކުރަނީ އަހަރުމެން ފޯމްގަ ހުރި، މި ފޯމުން ފޮނުވާ މިހިރި ހުރިހާ ޑޭޓާތަކެއް. މި ދެ ފީލްޑު އަންނާނެ. އެ ދެ ފީލްޑު ސެޓުކޮށް ނިންމާ ފިލްކޮށްފަ ސޭވްކޮށްފަ އަހަރުމެން މިކުރާ އަނބުރާ އަނެއްކާ އިންޑެކްސްއަށް މޫވް މިކުރަނީ އިނގޭ. So let's see. އަދި އަހަރުމެން އަޕްޑޭޓް ކޮށްލީ، އަޕްޑޭޓް ވެސް އެބަ ވޭ، ޑިލީޓް ވެސް ވޭ. ޝޮޕްސް އިންޑެކްސް ނުފެނޭ އިނގޭ. އެހެން އަހަރުމެން އެތަނުގެ ސޭނދި ޑިލީޓް ކޮށްލީމަ. މިހެންތޯ؟ އޯކޭ. ގާ ބަލަމާ އާ އެއްޗެއް ކްރިއޭޓް ކޮށްފަ. ދެން އަހަރުމެން މި ދާނެ މެނޫއަށް ގޮއްސަ ލޭއައުޓްގަ އިންނާނެ. މެއިން ލޭއައުޓުގަ އިންނާނެ އަހަރުންގެ މެނޫ ކިޔާ އެއްޗެއް. މެނޫން އެޑު މި ކޮށްލަނީ އިތުރު އެއްޗެއް. ޝޮޕްސް. ޝޮޕްސް. ސްޓޯ އިނގޭ. ތޯ ބަލާމަ. ނެތްދޯ. އެ ޝޮޕްސް އައިޓަމް. އެ މި ހިސާބުން އަހަރުން މި ޓިއުޓޯރިއަލް ނިންމާލާނެ. ސާޗް ވޭތޯ ބަލަމާ. ހެލޯ ޖަހާފަ. މިތަނުގެ ހެލޯ ޖެހީމަ. އައިދޯ. އޯލްރައިޓް.